Hello viewers, তো আজকে আমরা চেরাগি বিরিয়ানি জোনো আইছি। আমরার কিছু পুরানা ফ্রেন্ডস সকল আইছইন আজকে, আই আমরা পুরা বরাক কণ্ঠ ফ্যামিলির লগে দেখা করছইন। বহুত দিন পরে এরার লগে দেখা অইছে। বহুত দূর থাকি আইছইন, ডিস্ট্রিক্ট হেডকোয়ার্টার থাকি আইছইন। তো সারা একলগে বইয়া মানে এখানে একটু হালকা একটা রিফ্রেশমেন্ট করিয়ার। তো এখন আমরার যে গেস্ট যারা আইছইন, আমার রাইট সাইডো বনো আক্তার ভাই, আক্তার ভাই, তাইন কিছু কইবা আপনারার উদ্দেশ্যে। Hello, hi, good evening everybody. এখন খাওয়ার সময়, খাইলেই পরে কইব। এখন খাইলেই। এখন আমরার আজকের যে মানে গেস্ট, যে আমরার বন্ধু, আমরার খুব মানে close friend mister Ruhel, তাইন কিছু কইবা। তাইন প্রতিষ্ঠিত businessman. Hello everyone, good evening. আপনারা কেমন আছেন? নিশ্চয়ই আপনারা ভালো আছেন, আমরা সবাই ভালো আছি। আজ অনেকদিন পর একটু টাইম পেলাম, তো মনের মধ্যে আসলো যে বন্ধু বান্ধব সহপাঠীদেরকে নিয়ে একটা এনজয়মেন্ট করি। এই জন্য আমরা সিলেক্ট করলাম চেরাগি বাজারে বিরিয়ানি জোনে। আমরা সবাই মিলে এখানে এসেছি। এখন আমরা রিফ্রেশমেন্ট চলতেছে। খুব এনজয় করতেছি, খুব ভালো লাগতেছে। বন্ধুরা অনেকদিন পেয়েছি। আমার এক বরাক কণ্ঠের খরুল ভাই, ওনাকে দেখার জন্য আমি অনেকদিন থেকে প্রতীক্ষা ছিলাম, ওনাকেও পেয়েছি। আমার জাকারিয়া ভাই, আরও অনেক আছেন, সবার নাম জানি না, কিন্তু সভাপতি, আমরা একসাথে খাইতেছি, ভালো লাগতেছে। আর আপনারাও ভালো থাকেন। শুভরাত্রি, গুড নাইট। 1 মিনিট শেষ করে দাও। আপনার নাটকগুলা কেমন লাগে দেখতে? হ্যাঁ, আরেকটা কথা আমি মিস করে নিয়েছি বলতে, ইয়াদ আসে নাই। এই আমাদের, ওনাদের যে বরাক কণ্ঠের যে নাটক যেগুলো, ওগুলো আমার খুব ভালো লাগে। আপনারাও দেখবেন, সাবস্ক্রাইব করবেন, bell icon on করে রাখবেন। ধন্যবাদ। ধন্যবাদ। খরুল ভাই কইবা কিছু। খরুল ভাই। খরুল ভাই খাওয়াত। আর তাইন যেহেতু খাওয়াত লাগইন, বেশ মাতামাতি করইন না, কারণ তার লাগি কমি যায়। মাতার দায়িত্ব তান তান দিতে যায়। আমরা দিলাইল মালিক, তাইন নিশ্চিন্তে খাওয়াত লাগইন। মাঝে আমরা মাতাত লাগাইয়া, আর আমরা তারা থাকি পুঞ্জি কমি যায়। কিন্তু আমরা যে বুঝবাই ইতরা কিতা কমে। ও এখন তাইন খুব করি। আর কইতাম, পানি খুব স্বাদ হইছে খাইয়া। খাইলা, খাইলা। খাইলেই কত সময় খাইয়া না, লাস্টে আবার মুখা ধুইয়া আবার শুরু করবো আমরা। আর খুব বেশি খুশি লাগে আজকে। বিশেষ অতিথি দুইজন আপনারা পাইছেন নতুন, আর ও সাইডে ধরবা, ও আরোজন অতিথি আছে। আজকে না যেন আমরা লগে দেখা করা পাইছইন না, ও উপলক্ষে আমরা পার্টি সার্টি নাই, আমরা তো ইসলাম ধর্ম তো পার্টি সার্টি নাই, সবাই মিলে হাসি ফুর্তি করিয়া বিরিয়ানি জোনো একটু খাওয়া দাওয়া করিয়া দোয়া করবা বেশ করি আমরার লাগি। যে কষ্ট করিয়া আমরার লগে দেখা করছো, তার লাগি দোয়া করবা। কউক্কা। রিয়াজে কিচ্ছু কও। কিতা কইতাম, খাইলে আমি সারার পরে কিছু করে, সবে খাই দিলাম, আমি রইছি আবু। লুকমান। লুকমান। দেখরেন। লুকমান খুব শিয়ান মানুষ। অবস্থা দেখো। গপা গপ মারের, গপা গপ মারের। মাতিবার কুনু আত দি মাতের, মুখ লড়ার না। খানি লইয়া ব্যস্ত। লস হইছে আমার। আর মোহিত ভাই, খানির সামনে এ কিতা করবা, এটা উনার না, কালে খাবা। ভালো থাকো, সুস্থ থাকো। ধন্যবাদ। Chicken lollipop. আর চিলি চিকেন। আমি তো ভাই এগুলো কইছি। আগে কিছু মাতিছি না, বুঝছইন না নি? এটা মাতিয়া মানে বুঝিলিছি, কিন্তু মাতাত লাগলেও খালি প্লেট থাকি কমে। খুব মানে বুরা লাগে এটা জিনিস। আমরা খাইরুল ভাই, আমরা দুইজনের মাঝখানো খাইরুল ভাই আসলাম, ওটার লাগি একটু কেয়ারফুলি আমরা খাওয়া লাগছে। ওটার লাগি কিচ্ছু মাতিছি না, আপনারা এটা কেউরে কইবা না, হ্যাঁ? আমি মানে ওই একটা মানে জিও বানাইলিছি, আর এখন আর মাততাম না। খাওয়া বাদে ইনশাল্লাহ আপনাদের লগে মাতিমু, হ্যাঁ? আর আজকাল লাগি, আজকাল এটা টাইম নাড়ুয়া মানুষ, তার লস হইব। আমার আর লস হইতা নাই, বুঝছো না নি? আজকাল লাগি তাও কতক্ষণ, নেক্সট আমরা কালকে নাটক একটু ছাড়মু, সকালে আমরা রাজনীতির নাটক, লাস্ট নাটক একটা ছাড়মু, একদম বাট্টি দেখি লিবা, বুঝছেন না নি? আর নেক্সট নাটক শুক্রবারে আইব, তো বারসাইন আর মানে কিতা কইতাম, খুব ধৈর্যের সাথে অপেক্ষা করইন, উড়াউড়ি করবা না, নাটক কিন্তু আইব, দেখবা। ওকে, আর তুমি কিছু কইতায় নি? আর কিতা কইতাম, আমরার রাজনীতির নাটকও ভিউ একটু কম আর, কারণ সব রাজনীতি লইয়া ব্যস্ত। থোড়া সময় আমরার লগে বাগরি, আমরার নাটকগুন দেখবা, লাইক করবা, কমেন্ট করবা, সাবস্ক্রাইব করবা। কারণ ভোট দিতে একটু ফায়দা অইবো আর কি, নাটকটা দেখলে কিছু একটা আইডিয়া মিলবো। 100%। হ্যাঁ। ওকে, তো আজকের লাগি অতটুকু, আপনারা আরামসে খাইয়া দাইয়া ঘুমাই যাউক্কা। বাই।